వెల్కమ్ టు విఎస్వి హిందీ జంక్షన్. ఈ వీడియోలో మనం వర్షా రితు రైనీ సీజన్కి సంబంధించినటువంటి కొన్ని వాక్యాలు హిందీలో నేర్చుకుందాము. ఆల్రెడీ మన యూట్యూబ్ ఛానల్లో గర్మీకి రితు సమ్మర్ సీజన్కి సంబంధించినటువంటి వీడియో ఒకటి పోస్ట్ చేశాను. అది కూడా ఒకసారి వాచ్ చేయండి. వర్షాకాలం వేసవికాలం తర్వాత వస్తుంది. वर्षा ऋतु गर्मियों के बाद आती है లేదా वर्षा की ऋतु गर्मी की ऋतु के बाद आती है. वर्षा ऋतु गर्मी की ऋतु के बाद आती है. ఆకాశం నల్లటి మేఘాలతో నిండి ఉంటుంది. ఆకాశ్ काले बादलों से ढका रहता है. आकाश काले बादलों से ढका रहता है. ఆకాశం నల్లటి మేఘాలతో నిండి ఉంటుంది. ఢక్కన అంటే కవర్ అవ్వడం. వర్షాల వల్ల అంతటా పచ్చదనం కనిపిస్తుంది. నాతో పాటు వారలు చెప్పండి. బారిష్ సే चारों ओर हरियाली छा जाती है. बारिश से चारों ओर हरियाली छा जाती है. వర్షాల వల్ల అంతటా పచ్చదనం కనిపిస్తుంది. बारिश से चारों ओर हरियाली छा जाती है. పిల్లలు వర్షంలో స్నానం చేయడం మరియు ఆడుకోవడం ఇష్టపడతారు. बच्चे बारिश में नहाना और खेलना पसंद करते हैं. बच्चे बारिश में వర్షంలో నహానా స్నానం చేయడం, ఖేలనా ఆడుకోవడం, పసంద్ కరితే హై ఇష్టపడతారు. ఒక్కరు కాదు కదా, ఎక్కువ మంది కాబట్టి కరితే హై. మనం వర్షం నుండి రక్షణకు గొడుగును ఉపయోగిస్తాము. हम बारिश से बचने के लिए छाते का उपयोग करते हैं. हम बारिश से बचने के लिए छाते का उपयोग करते हैं. మనం వర్షం నుండి రక్షణకు గొడుగును ఉపయోగిస్తాము. నాతో పాటు వారలు చెప్పండి. నెమలి వర్షంలో పురివిప్పి నాట్యం చేస్తుంది. మోర్ బారిష్ మే అపనే పంఖ ఫైలాకర్ నాచతా హై. మోర్ బారిష్ మే అపనే పంఖ ఫైలాకర్ నాచతా హై. నెమలి వర్షంలో పురివిప్పి నాట్యం చేస్తుంది. నదులు, చెరువులు మరియు సరస్సులు నీటితో నిండిపోతాయి. నదియాं, तालाब और झीलें पानी से भर जाती हैं. नदियां, तालाब और झीलें पानी से भर जाती हैं. రైతులు వర్షం కోసం ఆతృతగా ఎదురుచూస్తారు. किसान बारिश का बेसब्री से इंतजार करते हैं. किसान बारिश का వర్షం కోసం బేసబ్రీ से అంటే ఆతృతగా. तो बारिश का बेसब्री से లేదా बारिश के लिए बेसब्री से इंतजार करते हैं. ఇది వ్యవసాయానికి మరియు పంటలకు చాలా అవసరం. यह खेती और फसलों के लिए बहुत ज़रूरी है. यह खेती और फसलों के लिए बहुत ज़रूरी है. ఇది వ్యవసాయానికి మరియు పంటలకు చాలా అవసరం. వర్షంలో కాగితపు పడవలు వదలడం చాలా సరదాగా ఉంటుంది. बारिश में कागज की नाव चलाना मज़ेदार होता है. बारिश में कागज की नाव चलाना मज़ेदार होता है. వర్షంలో కాగితపు పడవలు వదలడం చాలా సరదాగా ఉంటుంది. నాతో పాటు వారలు చెప్పండి.
మెరుపులు మెరుస్తాయి మరియు మేఘాలు గర్జిస్తాయి. బిజిలీ చమకతీ హై और बादल गरजते हैं. बिजली चमकती है और बादल गरजते हैं. బాదల్ మేఘాలు గర్జించడాన్ని గరజన. వర్షం తరువాత అప్పుడప్పుడు ఇంద్రధనుస్సు కనిపిస్తుంది. బారిష్ కే బాద్ కభీ కభీ ఇంద్రధనుష్ దిఖాయి దేతా హై. బారిష్ కే బాద్ కభీ కభీ ఇంద్రధనుష్ దిఖాయి దేతా హై. వర్షం తరువాత అప్పుడప్పుడు ఇంద్రధనుస్సు కనిపిస్తుంది. మట్టి నుండి వచ్చే మంచి సువాసన చాలా బాగుంటుంది. మిట్టీ కి సోంధీ ఖుష్బూ బహుత్ అచ్చీ లగతీ హై. మిట్టీ కి సోంధీ ఖుష్బూ బహుత్ అచ్చీ లగతీ హై. మట్టి నుండి వచ్చే మంచి సువాసన చాలా బాగుంటుంది. మనం వర్షంలో రెయిన్ కోట్ ధరించాలి. హమే బారిష్ మే రెయిన్ కోట్ పహననా చాహియే. హమే బారిష్ మే రెయిన్ కోట్ పహననా చాహియే. ఎక్కువ వర్షాల వల్ల వరదలు వచ్చే అవకాశం ఉంది. ज़्यादा बारिश से बाढ़ भी आ सकती है. ज़्यादा बारिश से बाढ़ भी आ सकती है. ఎక్కువ వర్షాల వల్ల వరదలు వచ్చే అవకాశం ఉంది. వర్షంలో వేడి పకోడీలు మరియు టీని ఆస్వాదించండి. బారిష్ మే గరం పకోడే వేడి పకోడీలు और చాయ్ కా ఆనందలే. ఆనందలే మీన్స్ ఎంజాయ్ చేయడం. దోమల నుండి రక్షణకు నీరు నిల్వ ఉండకుండా చూడండి. మచ్చరోं से बचने के लिए. మచ్చర్ దోమ. మచ్చరోं से దోమల నుండి బచ్నే కే లియే రక్షణ కోసం పానీ జమా నా హోనే దే. దానిని నిల్వ ఉండకుండా చూడండి. అండ్ నాతో పాటు వారలు చెప్పండి అండ్ వీడియో లైక్ చేయడం మర్చిపోకండి. రోడ్లపై జారుడు మరియు బురద ఏర్పడుతుంది. సడకోం పర్ ఫిసలన్ और कीचड़ हो जाता है. सड़कों पर फिसलन और कीचड़ हो जाता है. रोड्स become slippery and muddy. వర్షపు నీటిని పొదుపు చేయడం అవసరం. బారిష్ కా పానీ బచానా జరూరీ హై. బారిష్ కా పానీ బచానా జరూరీ హై. వర్షపు నీటిని పొదుపు చేయడం అవసరం. వర్షాకాలం భూమి యొక్క దాహాన్ని తీరుస్తుంది. వర్షా ऋतु वर्षा की ऋतु धरती की प्यास बुझाती है. ధర్తీ కి ప్యాస్. ప్యాస్ అంటే దాహము. బుఝానా అంటే తీర్చడము. వర్షా ఋతు ధర్తీకి ప్యాస్ బుఝాతీ హై. వర్షాకాలం భూమి యొక్క దాహాన్ని తీరుస్తుంది. ఓకే. सो अब तक हम साथ रहें तो जाते जाते वीडियो लाइक कीजिएगा. थैंक यू.